명언 스티브 잡스 한 번뿐인 하루. 오늘 죽는다고 해도 후회 없을 삶을 살아라. 우리는 끝이 없을 것처럼 살지만 끝이 있다는 걸 누구보다 잘 압니다. 조용히 그러나 확실하게. 스티브 잡스는 매일 아침 묻습니다. 오늘이 내 마지막 날이라면 지금 하려는 일을 정말 할 것인가? 대답이 아니오인 날들이 반복된다면 그건 영원히 보내는 신호입니다. 시간은 우리를 기다려주지 않습니다. 하루는 당신의 생애 중 단 한 번뿐인 하루입니다. 중요한 건 남들이 원하는 인생이 아니라 당신만의 이유, 당신만의 길입니다. 후회 없는 하루, 당신만의 진짜 이유를 찾아라. 구독과 좋아요 부탁드립니다.